ตอนนี้ก็ใกล้สิเที่ยงแล้วล่ะ กำลังสิพาหมวยน้อยไปหารับนมแจก อยู่ทั้งศูนย์เด็กเล็ก ทั้งโคกสำราญ หมวยน้อย เสียงตึมๆ อยู่ก็แม่นงานกินดองพี่น้องอยู่ข้างฮั้วนี่ล่ะ ไอ้นอนอยู่ข้างฮั้วอยู่เฮือนนี่ ย่าก็ได้ยินอยู่ บ่ต้องไปเบิ่งยาก มันลี้โควิด กระท่อมลี้โควิดของย่าแล้วนี่ นี่หม่องนอนย่ากับปู่ นอนเสร็จแล้วหิวก็ย่างลงมานี่ ก็มากินอยู่นี่ เอิ้นสาวฮานอยขี้เจ็บท้อง แต่ว่า เอ้ย มีแต่คนเป็นโรคเป็นภัย มีแต่ผมนี่แหละบ่เป็นนำไผ กับปู่ เดี๋ยวล่ะปู่ เดี๋ยวเบิ่งปู่กันนะ ปู่น่ะ เสียหญ้ากุนๆ อยู่ พุ้นปู่ เฮือนหลานขี้คร้านบ่ปัดกวาด ปู่มาปัดมากวาดให้พุ้นน่ะ เสียหญ้า เสียหญ้าให้แปนเอิดเติด นั่น ปู่กวาดเฮือนให้หลาน กวาดเฮือน โอ้ ดีขนาดเลย ปู่นี่ 98 เด้อพี่น้อง ว่าทำความสะอาด เอา พาหมวยน้อยไปรับนมรับเงินแจกก่อนพี่น้อง สวัสดีครับ